މިއަދު ފާހަގަވެގެން ގޮސްފާ މިވަނީ އަނެއްކާވެސް މިފަދަ ގޮތްނޭނގޭ ކުއްލި ދެމަރެއް ފެނުނު ދުވަހަކަށް. އެންމެ ފުރަތަމަ ޚަބަރު ލިބުނީ މާލޭ ފަޅުތެރެއިން ޕޮލިސް ޓޯޔާޑް ކުރިމަތިން މޫދުގަ މަރުވެފައި އޮތް މީހެއްގެ ހަށިގަނޑު ފެނިގެން ފުލުހުން ހަރަކާތްތެރިވަމުންދާ ޚަބަރު. މި މައްސަލާގަ ފުލުހުން މިހާތަނަށް ބުނެފާވަނީ މަރުވެފަ އޮއްވާ ފެނުނީ އިނގިރޭސި ވިލާތުގެ ރައްޔިތެއް ކަމަށާ، އެއީ 58 އަހަރުގެ ފިރިހެނެއް ކަމަށް. އަދި އޭނާގެ ހަށިގަނޑު ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް މަރުވެފާ ވާކަމަށް އޭނާގެ ހަށިގަނޑު ބެއްލެވި ޑޮކްޓަރާ ހަވާލާދީ ފުލުހުން ވަނީ ބުނެފަ. ނަމަވެސް، އެ ސަރަހައްދަށް އެވަގުތު އަޅުގަނޑު ގޮސް ބެލި ބެލުމުން ލިބުނު އިތުރު މައުލޫމާތެއް ހިއްސާކޮށްލާނަން. އަޅުގަނޑަށް އެހިސާބަށް ދެވުނީ އޭނާގެ ހަށިގަނޑު އިންދިރާ ގާނދީ މެމޯރިއަލް ހޮސްޕިޓަލަށް ގެންދިޔަ ފަހުން. ދެން މަސައްކަތްކުރީ އެ ސަރަހައްދުގަ އެވަގުތު ހަރަކާތްތެރިވި ބައެއް މީހުންނާ ފުލުހުންގެ ފަރާތުން ކޮންމެސް މިންވަރެއްގެ މައުލޫމާތުކޮޅެއް ހޯދާލުމަށް. މިގޮތުން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އޭނާ މޫދަށް ފުންމާލާފާ ވަނީ އަމިއްލަޔަށް. ނަމަވެސް އެ މަންޒަރު ދުށް މީހެއް އެތާ އެ ވަގުތަކު ނެތް. އެކަން އެނގުނީ މާލޭ ޕްރިޒަންގެ ސީސީޓީވީ ފޫޓޭޖަށް އެ މަންޒަރު އަރާފާ ހުރުމުން ކަމަށް އެވަގުތު އެތާނގަ ހަރަކާތްތެރިވި ފުލުހެއްގެ ފަރާތުން މައުލޫމާތު ލިބުނު. އަދި އޭނާގެ ހަށިގަނޑު މޫދުން ނެގިއިރު އަނގައިން ހުދުކުލައިގެ ފޮނު ކަހަލަ އެއްޗެއް އަރާފާ ހުރި ކަމަށް އެ ފުލުސް މީހާ އަޅުގަނޑަށް މައުލޫމާތު ދިން. ދެން އިވުނީ އަނެއްކާވެސް ކުއްލިއަކަށް މާލޭ ގެއެއްގެ ތެރެއިން މަރުވެފާ އޮތް މީހަކު ފެނުނު ޚަބަރު. މި ހާދިސާޔާ ގުޅިގެން ފުލުހުން މިހާތަނަށް ބުނެފާވަނީ މަރުވެފާ އޮއްވާ ފެނުނީ ދިވެހި ފިރިހެނެއް ކަމަށާ އެ މައުލޫމާތު ފުލުހުންނަށް ލިބުނީ މެންދުރު 11 ގަޑި 47 ހާއިރު ކަމަށް. އަދި އެ ހާދިސާ ހިނގާފާވަނީ ގަލޮޅުގަ ހުންނަ ގެއެއްގަ ކަމަށް. ކުޑަ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާނަން. ހެނދުނު އިނގިރޭސިވިލާތުގެ މީހާ މަރުވެފާ އޮއްވާ ފެނުނު ސަރަހައްދުގަ ހުއްޓާ ކުއްލިއަކަށް ހަނދާނަށް އައީ، މީގެ މަހެއްހާ ދުވަސް ކުރިން އައިޖީއެމްއެޗާ ދިމާ މޫދުން މަރުވެފާ އޮއްވާ ފެނުނު ގާފްދާލް ވާދޫއަށް ނިސްބަތްވާ އުމުރުން 31 އަހަރުގެ ސިދުރަތުއްލޯގެ މަރުގެ ހާދިސާގެ މަތިން. އޭނާވެސް އެންމެ ފަހުން ފެނިފާވަނީ ސީސީޓީވީ ފޫޓޭޖަކުން. އެދުވަހު ރަސްފަންނު މޫދާ ދިމާލަށް އޭނާ އެކަނި ހިނގާފާ ދާ މަންޒަރު. އޭނާގެ ހަށިގަނޑުގަ ޒަހަމްތަކެއް ހުރުމުގެ ސަބަބުން އިތުރު ތަހުގީގުތަކެއް ކުރުމަށް ޕޯސްޓްމޯޓަމް ވެސް ހެދުނު. އެގޮތުން ހެދުނު ޓެސްޓުތަކުން މަސްތުވާތަކެއްޗަށް ޕޮޒިޓިވްވި. އަދި ޕޯސްޓްމޯޓަމް ރިޕޯޓުން ދައްކަނީ އޭނާ މަރުވީ ގެނބިގެން ކަމަށް. އަދި އޭނާގެ ހަށިގަނޑުގަ ހުރި ޒަހަމްތަކަކީ މޫދުގަ ހަށިގަނޑު އޮތްއިރު އެއްޗެއް ކާފާ ހުރުމުގެ ސަބަބުން ލިބިފާވާ ޒަހަމްތަކެއް ކަމަށް ބެލެވޭ ކަމަށް އެ ރިޕޯޓްގަ ވޭ. ނަމަވެސް، ސިދުރަތުއްލޯގެ މަރުގެ ހާދިސާޔާ ގުޅިގެން އަދިވެސް ދެކޮޅު ނުޖެހޭ އެތައް ކަމެއް ފާހަގަކުރެވޭ. ޖަވާބު ނުހޯދޭ އެތައް ސުވާލުތަކެއް. މިއަދު ހެނދުނު ހިނގާދިޔަ ހާދިސާގަވެސް އޭނާގެ ހަށިގަނޑު މޫދުން ނެގިއިރު އަނގައިން ހުދުކުލައިގެ އެއްޗެހިތަކެއް ނުކުމެފާ ހުރި ކަމަށް ބުނުމުން އެފަދަ ސުވާލުތަކެއް އަނެއްކާވެސް އެބަ އުފެދޭ. އަނެއްކޮޅުން އޭނާ އަމިއްލައަށް މޫދަށް ފުންމާލާތަން ފެނުމުން އެއީ ކީއްވެތޯވެސް ސުވާލު އުފެދޭ. ސިދުރަތުއްލޯގެ މަރުގެ ހާދިސާގެ ކުރިން އުތުރުގެ ރަށެއްގާވެސް މިފަދަ ކުއްލި މަރެއް ފެންމަތިވި. 18 އަހަރުވެސް ނުފުރޭ ކުޑަކުއްޖެއް އަމިއްލައަށް ދަންޖެހިގެން މަރުވެފާ ހުއްޓާ ފެނުން. މި ހާދިސާވެސް ފުލުހުން އަންނަނީ އަދިވެސް ތަހުގީގު ކުރަމުން. މިނޫނަސް މިފަހަކަށް އައިސް ގޮތްނޭނގޭ އެތައް މަރެއް ފެންމަތިވެގެން ގޮސްފަވޭ. ހިތާމަޔަކީ މި ހާދިސާތަކުގެ ނުވަތަ މި މަރުތަކުގެ ފަހަތުގަވާ ސިއްރަކީ ކޮބައިކަން ނުހޯދުން. އަދި މިފަދަ މަރުތައް ފުލުފުލުގަ ތަކުރާރުވާން މެދުވެރިވާ ސަބަބުތަކަކީ ކޮބައިކަން ހޯދިފަވެސް ނެތުން.